အခုဒီတိုင်ကံကောမြို့နယ်နောက်ကံကောမုံလေတော်ရကျောင်းဗရဏနာကဆရာတော်ကျေးဇူးတော်ရှင်အက္ခမဟာကမ္မထနာစရိယမုံလေဆရာတော်ဘုရားကြီးမန္တလေးတိုင်ပြည်ဦးလွင်မြို့အနိစကံတတော်ကျောင်းတောင်စလင်းကျောင်းတိုင်တွင်18ရက်5လ2009ခုနှစ်နေ့နာရီချင်းဟောကြားဆုံးမတော်မူအပ်သောဆုံးတကာတိတ္တအကြောင်းဥပမာပြကနာညာရောက်ဒိဋ္ဌိဖြုတ်ပြိဿတမုပ္ပတ်တရားတော်ဟုအာယုံပြည့်ရည်ညာဖြတ်ဖြတ်တော့ကြတရားယရဏတံဃာယရဏဝိပါရှင်သမားတို့အာယောတိမြတ်လို့လဲဆုံးမွေးရှိခိုးပူဇော်ဘုမြော်မလည်းရောက်တော်ကြတော်ပူဇော်တပနာမစေရဏတဏ္ဍပညာဝိရတို့ကြောင့်မိတို့အလိုရှိတောင်းတအပ်သောမအိုမတိမြဲနေသောနိဗ္ဗာန်တော်၎င်းဒုက္ခခတ်သိချွန်ခြင်းအပြည့်သောနိဗ္ဗာန်တော်၎င်းတထောင်ငါရဲ့ကိရိသားရဲ့ချုပ်ရခြင်းကသင်္ခါပြေသောနိဗ္ဗာန်တော်၎င်းညီမီတို့ယခုအာထုတ်ဆက်ဖြစ်သောဝိပဿနာဉာဏ်သည်လင်းဉာဏ်စွာမေဉာဏ်တို့ကျေစုပြု၍နိဗ္ဗာန်တော်မြဲမောက်ပြုလွယ်နိုင်ကြသည်ဖြစ်စေ။ဘုလားမပြNabah. Amen.
ဒီအကြောင်းအခြေရာ၅ပါးကိုပေါ်ပြပါ ဝိသသင်္ခါရတဏှာဥပါဒံဘဝဝဲ့အနေနဲ့ဘဝထဲတွေ့မလားကိလေသာဝိသသင်္ခါရဘဝကိလေသာဝိကံမဝကိုပိုင်းခြားပြီးတော့ထောက်ပြပါ ဒီတော့နေကံမဝတ်ကိုအခြေရာအနေနဲ့ဘယ်အခြေရာတဲ့တွင်းပါလဲအတိတ်အကြောင်းအခြေရာ၅ပါးဆိုတာဘာဘာကိုယ်တော်လဲအဝိစာသင်္ခါရတဏှာဥပါဒံဘဝသစ္စာဖို့တော့ဘာသစ္စာလဲအကွဲ့အနေနဲ့ပဲကွဲ့မှာ ကိစ္စဘာအကြောင်းချက်ရ၅ပါးပေါ်ပြပါနော်သေနာဥပါဒံဘဝဥစ္စာသင်္ခါရဝဲ့အနေနဲ့ဘဝတည်းတွင်းမလားသေနာဥပါဒံဘဝဥစ္စာသင်္ခါရဝဲ့အနေနဲ့ဘဝတည်းတွင်းမလားသေနာဥပါဒံဘဝဥစ္စာသင်္ခါရဝဲ့အနေနဲ့ဘဝတည်းတွင်းမလားသေနာဥပါဒံဘဝဥစ္စာသင်္ခါရဝဲ့အနေနဲ့ဘဝတည်းတွင်းမလားသေနာဥပါဒံဘဝဥစ္စာသင်္ခါရဝဲ့အနေနဲ့ဘဝတည်းတွင်းမလား ကိလေသာဝင်ကံမဝတ်ကိုအခြင်းရာအနေနဲ့ဘယ်အခြင်းရာတည်းတွင်းမှာလဲသစ္စာဘုရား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 သစ္စာ
ဝိသာသင်္ခါရဝဲ့အနေနဲ့ဘဝထဲသွင်းမလားဝိသာသင်္ခါရပါဗျာဝိသာသင်္ခါရဝဲ့အနေနဲ့ဘဝထဲသွင်းမလားဝိသာသင်္ခါရပါဗျာဤတော့နေကာမဝဟောပိုင်းခြားပြီးတော့ထောက်ပြပါ ဤလေသဝနေကာမဝဟုကာလအနေနဲ့ဘယ်ကာလတည်းသွင်းမှာလဲဝိသာသင်္ခါရပါဗျာ။နောလီပြီတော့အတိတ်ကာလဆင်တာပါပါခေါ်တာလဲဝိသာသင်္ခါရ။ဝိသာသင်္ခါရအလွာအနေနဲ့ဖယ်လွာတည်းသွင်းမလားဝိသာသင်္ခါရ။တိတ်ကြောင်းတလွာဆင်တာပါပါခေါ်တာလဲဝိသာသင်္ခါရ။ဝိသာသင်္ခါရတိတ်ရှာဖို့တော့ဘာတိတ်ရှာ အခုနည်းနည်းပြောကြမှာရှင်ပါပါယခုဖြစ်စေပိစုပံကာလပေါ်ပြပါမိမိနာယုတ်တာနာပါတာဝိညာဉ်ပါပါယခုဖြစ်စေဝပေါ်ပြပါမိမိနာယုတ်တာနာပါတာဝိညာဉ်ပါပါဝိညာဏတနာဖတ်တော့ဝေဒနာဝဲ့အနေနဲ့ဘဝတည်းသွင်းမှာ วิปากะเวสนะบาบาขอราเลวิญญาณตนะภัตตะเวรณากาละอนิเนเปกาละเจตื่นมาเลยยกุภิเสปิสุปันโจกาละสนะบาบาขอราเล ဝိညာဏသနာဖတ်တော့ဝေဒနာအစွာအနေနဲ့ဖယ်လွှာတဲ့အတွက်မှာလဲဝိညာဏသနာဖတ်တော့ဝေဒနာခန္ဓာဖတ်တော့ခန္ဓာ၅ပါးမရဘူးခန္ဓာ၅ပါးတိစ္ဆာဖတ်တော့ဗတ္တိစ္ဆာအကွဲ့အနေနဲ့ဖယ်ကွယ်မှာ ပြေစုပံကာလအဆက်ပြီးပေါ်ပြပါသနာဥပါဒံကမ္မဘဝဝဲ့အနေနဲ့ဘဝတည်းသွင်းပါလားသနာဥပါဒံကမ္မဘဝပါဗျာကိလေသာဝင်ကမ္မဝဟုပိုင်းခြားပြီးတော့ထောက်ပြပါသနာဥပါဒံကမ္မဘဝပါဗျာသနာဥပါဒံကမ္မဘဝပါဗျာကိလေသာဝင်ကမ္မဝဟုကာလအနေနဲ့ဘေကာလတည်းသွင်းပါလား ပိစုပံအကြောင်းကာလဆိုတာပါပါခေါ်တာလဲသနာဥပါဒံကမ္မဘောအလွာအနေနဲ့ဖယ်လွှာတဲ့အတွက်မှာလဲပိစုပံအကြောင်းတလွှာဆိုတာပါပါခေါ်တာလဲသနာဥပါဒံကမ္မဘောသနာဥပါဒံကမ္မဘောတိရှာဖို့တော့ပါတိရှာလဲအကွဲ့အနေနဲ့ဖယ်ကွယ်မှာ နောင်ဖြစ်တဲ့အနာဂတ်ကာလပေါ်ပြပါသာတိသာမရဏဝဲ့အနေနဲ့ဘဝတည်းသွင်းမလားသာတိသာမရဏဇာတိသာမရဏကာလအနေနဲ့ဘယ်ကာလတည်းသွင်းမလားသာတိသာမရဏနောင်ဖြစ်တဲ့အနာဂတ်ကာလဆိုတာပါပါခေါ်တော့လဲ ญาติสามรณะอหวาเนเนเผยลวาเตตื้มนะสาธุครับอนาคตจุตะลวาสระปาปาขอราละสาธุครับญาติสามรณะขันธาเผยรกันนางาบะเมยสาธุครับขันธางาบะติสสาเผยรปาติสสาธุครับดุขขะติสสาสระเปตบอขอราละ ငါမဖြစ်ပြမရရပါဗျာဖြစ်ပြပါတိစံဟုတ်ပါပါဗျာအကွဲ့နေနဲ့ဖယ်ကွယ်မှာဖြစ်ပါပါဗျာ
เนี่ยกวยกาทุกข์ทิศาเนี่ยกวยกาทุกข์ทิศาอขอไม่ถูกพูล่ะไม่ถูกครับขอตูญญะระเปสุกันเนี่ยอนาคตไม่ชานาพูล่ะไม่ชานาครับอนาคตยกพี่ล่ะไม่ยกครับไม่ยกเป็นอทุ่งฉันโลเยี่ยบ่ไม่ยกครับกูยกเสร็จไปกวยมาล่ะไม่ยกครับพระอริยสัจจะอกวยผ่านน่ะกวยสิเยี่ยบครับแต่กวยเลยเป็นน่ะบ้า กามวะวิปากวะกิเลสวะเป็นปาละสุภาวะครับกามวะเป็นปาละสุภาวะครับวิปากวะเป็นปาละสุภาวะครับกิเลสวะ3ပါးကိုพอပြပါสุภาวะครับသစ္စာ4ပါးကိုမတိတာสุภาวะครับခန္ဓာ5ပါးကိုမတိတာ อรณะ18ပါးကိုမတိတာဝိဇာပါဗျာဒါ18ပါးကိုမတိတာဝိဇာပါဗျာဒိဋ္ဌိသုတ်ပတ်တရားတော်ကိုမတိတာဝိဇာပါဗျာတိတဲ့တိထိုက်တဲ့တရားကိုမတိလို့အဝိဇ္ဇာလို့မခေါ်လို့ခေါ်ပါဗျာတိရင်ဝိဇ္ဇာပေါ့မှန်ပါဗျာဒီခန္ဓာအာနတ္တသစ္စာတရားပေါ်မှာလူနဲ့မြမသက်တော်လို့နှလုံးသွင်းမှားတာပေါ့ นรกด้วยมาน่ะอวิชชาเนาะมาครับอีขันธ์อาณัตติสัตตยาจีก็ผีพี่แล้วไม่เป็ดครับป่าทิศาแล้วครับทิศาครับโลกทิศาตยาจีไม่ทินชาพูล่ะทินชาครับอีทุกขทิศาตยาบ่มาหลุชันตาเนี่ยชันตาเปมาชั้นตาแล้วนรกด้วยมาล่ะก่อครับนรกด้วยมาแล้วหลุชินน่ะพูล่ะ มะยะเยมณีพุโลสวยแลนดาอวิชชาตนะอุปาทานอีตองคุเป็นวัดแท้ด้วยมาสิงห์ครับเทศาพระปฏิสันสิงห์ครับกามวะ2ပါးก็พอป่ะครับสิงห์ครับสังฆะย่อတော့เบติงคาระแท้ล่ะสิงห์ครับชีนี้เนี่ยอยู่တော့เบติงคาระสิกะเจนอยู่တော့เบติงคาระ ဆက်ကပြောတော့ဘေကံလဲမှန်ပါဗျာရှင်နေနေနဲ့ပြောတော့ဘေကံလဲမှန်ပါဗျာစိတ်ကကျန်ကြတော့ဘေကံလဲမှန်ပါဗျာကာယကံဝစီကံမနောကံဤ၃ပါးဘဝတည်းအတွက်မှာမှန်ပါဗျာကိလေသာဝင်ကံမဝတ်ကိုတစ္ဆာဖွဲ့တော့ဘာတစ္ဆာမှန်ပါဗျာအကွဲ့နေနဲ့ဘယ်ကွဲ့မှာ วิปากวะ8ပါးကိုပေါ်ပြပါဝိပါကယောကာယသာတိသာမနာပါဘုရားဝဲ့အရင်နဲ့ဘဝတည်းသွင်းမလားဝိပါကပါဘုရားတိစ္ဆာဖွဲ့တော့ဘာတိစ္ဆာလဲဝိပါကပါဘုရားအကွဲ့နေနဲ့ဘယ်ကွဲ့မှာလဲဝိပါကပါဘုရား
Le chat a quoi pour le gouchi? Le chat a quoi pour le gouchi? Moulin ne vient de corps. Namo Tathā Bhagavato Arahato Sammā Sambuddhassa. Namo Tathā Bhagavato Arahato Sammā Sambuddhassa. Namo Tathā Bhagavato Arahato Sammā Sambuddhassa. Vinyan yitu tisha aphyam. Tammatara tamadithi. Agudokan kudokan diyana bahu yongjiya me lumhola. Panadi padasa duramireya son panadi padasa mesadire son go. Chuluayin kutunla agudu. Agudokan achyangya achyodiya ga titi achyame nai. ไงเอ๋ตรึกษันปิฏฐาอธุรเกลุโมล่ะครับเชียนตาเนี่ยเตียละชินเนี่ยเตียละครับถ้าอกุโตกันยอกชิดตาเนาะครับยงจีพุหมกองล่ะครับมานาติปาฏะสะธุรามิเนี่ยส่งปานาติปาฏะสะเมษาติเตอสงโกเสียงเจียนอกุโตล่ะอกุโตล่ะครับอกุโตกันอจังจองอโจเตียละลุจีเนี่ยดีฉอกตาละโมล่ะ ชี้เนี่ยเตียละชั้นตาเนี่ยเตียละครับอกุโตกันยอกชิดตาเนาะครับยงจีพุหมกองล่ะครับอกุโตกันกุโตกันจีอานะปะโกยงจีเย็นเบรีเมงมะล่ะครับเนกรเมงมะล่ะครับวิสาเนเมงมะล่ะครับเบรีเมเนกรเมวิสาแกงโกไม่ยงโลบ่ครับแกงโกยงต้องเสร็จตรงกันถั่วปุ๋ยเลยบ่ครับ ติชิตัตวะเนี่ยกมีนิกาสะศีลวงนี้ที่ตัดจนปานาติปาฏะกันไม่ใช่ปุล่ะใช่ครับปานาติปาฏะกันเนี่ยตีเตียช้ําเนี่ยอเปยก็แล้วไปครับอเปโหจะไม่เยอะอายังคันเมติสิลุชิโหยะเนี่ยลุชิเตียบัวมามวยมวยชินตีได้กลีได้ไม่ใช่ล่ะใช่ครับลัดต้าเนี่ยตีได้ไม่ใช่ล่ะ เจ้าตาอยู่ในเตรามิสิล่ะใช่ครับตะเถระเวผิดๆตะเถระตะมีเวผิดๆเงเงอยู่ในเตราตะเถระสีสีผู้ขันษาอย่างเนาะครับโอ้บ่โจยงเนี่ยเปียวลุตีรอดล่ะเนาะครับมีชื่อชื่อชုံน่ะบ่ครับอติโกเรโหลไม่เปียวล่ะครับอติโกเราอโลโลผิดตาละอาจารย์อย่างโจเรียบ่ครับ อาจารย์เนี่ยเสียจิรติชิตัตวะฤทธิ์ตัดเสร็จแล้วเนาะครับตัตวะตีติฤทธิ์ตัดเสร็จแล้วอติโกราบ่ครับติชิตัตวะเนี่ยหญิงเสกเนี่ยอนาสโยคะตุฤทธิ์ติอ่ะเนาะครับอติโกราตัตวะตีติฤทธิ์ตัดเสร็จกาโกกวยครับชีวิตบ่มกองครับอาจารย์ชื่อโจริยาฤทธิ์ปอดาครับเอ้อแต่ว่าอาจารย์โจริยาตีได้ด้วยตีได้เฉิงก็สาช่องจีบ่มกองครับครับตีได้เฉิงก็สาเป่บ่มกองครับ ติสสะภิกขะจิรเปยอ่ะเนาะปรมัตตะติสสะโกวุยะตุติสสะภิกขะช้องอ่ะเนาะกั่วเอ้อหลุเล่นน่ะพ่อมกองล่ะครับอศีอิงะอโพยิอภาจิอติขุนเสยโยชิเสสาเนเนตวาเนเนลุ่นเนเนลุ่นเปียวอย่าบ่ล่ะครับตีละกุตุก้องน่ะโกโหลอภิไม่ปีนน่ะครับบ่ล่ะอะเมียฉิ่นชะเลยเนาะครับอีละเตียรีกั่วจ้ะ ติติตโลปัตโตเห็นติญญังอาสะชวยพระเจ้าตัมปรมยาติไปရှင်อขွေมจีเพเนอยู่ยินอารณกันไม่ได้หรอกอารณกันแท้ติเตชะเนอเปยก็ด้วยครับอเปวจะงะเยโหอายังคันงะเยเตสิลุเตยะละลุเพเตบัวมา
อเมเปียดนั้นเนี่ยยินซ่าได้เนาะครับบลูไปลุลุซ่าไว้นี่เปียดอลุลุผิดน่ะจ้องหยองจุติยาบ่ครับอจองเสียจิรอติบ่ติเมซ่าเมอสาอสาโคแค่ดาบ่ครับเนี่ยเว่เมอแท้เว่ซ่าได้โคแค่ดาบ่เอ้ยอจองหยองอจุติยาดิปอดากว่าเนาะเอ้อแล้วอจองจุติผู้บ่ก้องล่ะครับติได้เชิงก็ช่างมาติได้เชิงก็ไปอ่ะเมเนาะ นี่สิไม่ยาไม่ยาสิเล่นจุจุสอก็เรียกกามิไม่สังสาระกันไม่ได้ครับกามิสังสาระกันตีเดียวชาเนี่ยเอาไปเอาเลยป่ะอเปวจิอะไงเอาอายังคันเลยติสิลุผิดอย่าลุผิดแต่บัวมาลุชินด้วยนะครับเอ้ยที่ลิงปงลิงเนาะครับลุผิดจุชงน่ะบ่เอ้อสินะบ่มากล้องหรอก สาวันนี้เนี่ยปฏิบัติหมู่ดาวว่ามีมีต้องอย่างนั้นผู้ดาววาระกรรมเทพแท่งตีเดียชาวันนี้อภัยอะไรมาอภัยวิจารณ์เงี้ยว่าอายังกันเงี้ยเดี๋ยวจะลุกเสียเดบัวมาสาวันนี้เนี่ยปฏิบัติหมู่เจ็ดที่สัตว์สันตบาเกิดสัตว์ชีโลฮ่าโลเวกุดอย่างนี้ละหรืออายุจีมีสิบุญเนาะเพราะฉะนั้นสาวันนี้ตีบ้าง อารมณ์ชิดานะจ้องจ้องจุดเดียวบ่เบ่งเบ่งก็สอดสอดอายีตีดีก็ต้องสอดดูรามิริยาแกนไม่แท้กูนะดูรามิริยาแกนแท้ตีดีชาแม่เนี่ยเอาไปอะไรบ่เอาไปวิจัยเงี้ยว่าอายังกันเงี้ยตีดีลูกเชียร์ลูกเชียร์เดียวบ้างยูเดียปกุลมีเงี้ยกูเห็นนะลูกเชียร์เดียวลูกยูคุยเดียวคุยเว็บเดียวเว็บยูบ่ ดูแลไม่ได้อยากแก่เอเดงาว่าจะมาสู้สงกรานต์ไม่ต้องมาสร้างเงี้ยเอเดนูโยแกนนี่บ่มีเด็กคนละกันมีหนึ่งมาอันนึงทุราจ้าอาณาจีดีเด็กกว่าน้องโยแกนนี่ต้องรู้สารมูเรขาจารอเป็นวิเศษที่เชียนนะเอริขาจารอแต่เชนเศษเดมบ่บ่ละโคเชนเศษเดมบ่บ่ละโซอาเชนเศษเดมบ่บ่ละอันยุ่งยุ่งเก็บมาแล้วนะ ตุลาไม่ได้อยากแก่ฮันดี้เด็กแก่ที่จีเด็กกว่าจ้าเอ็มเดนช็อกเสียก้อนเลยเนาะเออรู้สิที่ผมมองก้อนเลยเมื่อเช้าทุกเช้าผมจะแม่ผมเดินแต่ละมาโอ้เอ็งเลยเล็กเกะแต่แม่เว้ยสรุปเสียงพี่อ่ะอันนี้พี่ก็ตัวไม่ออกมามีอะไรเด้งเด่นพี่อ่ะจะตีดีมาต่อการมีเด็กแก่เลยเนาะโอ้เราสิ่งดงนุชวนนองยวนที่ยังจะชวนนกแก่ดาวเสียกันต้องสั่งใจแล้วบ่ แต่การนั้นอันยาพิกุตัวมีอะไรที่เนี่ยมันนี่เอเดียวพิกันมีเช่าเลยกูเนาะมีอะไรที่เนี่ยพี่อันนี้ไม่วันนี้อะไรก็มีแต่มีบ่เอริเจียมาพูดอะไรนี่ลูกชายนกกระโดดสองมือสองเนี่ยแล้วกูบัตรการเจ้าก็เอเดียพี่อันนี้มีอะไรมาขนาดนั้นตู้เลี้ยงดูดีสิแล้วบ่เอริมาแทนมีสิเดี๋ยวเนาะ ตัวแทนเด็กเนี่ยเว้ยมันตอกหูดูกูดูเด็กดูเราตอกได้จ้าอ่ะป้องพอเลยมันรู้บุญนะแทนที่ตัวเนี่ยตาโพล่าเนี่ยตัวเด็กเฮ้โพล่าที่ตอกเสียงเล็กแค่เราไม่ขวบุล่ะที่ตอกเสียงเล็กแค่เราขวบุล่ะกูล่ะก็เป็นรูปย่อเลยงาโควาลงมาตอกถ้าอะกูที่อันมุมมันเบียดดีผู้เดียวโควาลงมาตอกถ้าเนี่ยอะกูที่อันมุมมันเบียดดีผู้เดียว อยู่เรียบปกติอ่ะมูดีรู้แล้วไม่ดีรู้นะอยู่เรียบปกติอ่ะมูไม่ดีได้แล้วกูขณะขณะของกูเรียบปกติเส้นนั้นเนาะตอกสมารุเราอ่องมีกูเลี้ยงเสียงมูกาเสียงมูเต็มพอเสียงมูยิ่งท้าเสียงมูจะตอกสมารุเราอ่องมีเดี๋ยวหัวเราเลยอ่านอะไรกูจ้าน่ะเส้นน่ะตอกสมารุเราอ่องมีกูขโมยรู้อดีตมาปีนี่ไม่มีคำนี้กู รู้ที่พี่ลูกก็ตกสมาเมนรู้ที่เนี่ยซึ่งที่ผมมองแล้วแกทุกคนจะได้รู้เมืองแล้วเนี่ยเป็นตัวอะไรแล้วเนี่ยคำว่าแผ่นเนี่ยเที่ยวขาดีก็เจ้าผู้ใหญ่มันเนี่ยเวกให้ท่ากว่าสตัวต้องทำเวียนอาจารย์แต่อายุสาวบ่เนาะมันเยอะกูละเจ้าสมาร์ตตีดีอ๋อเจ้าหัววารุ่งก็เป็นเนี่ยคู่กันเลยเจ้า ตัวคู่บ่รู้จักว่าตัวคู่กันอะไรปลอมหรือผู้ละ
อาตุดาวะปุตุชนอาจารย์เนี่ยพี่แล้วเปล่าดอกกว่าตุดาวะอริยะตาก็มองบ่ล่ะตุดาอาจารย์เนี่ยเจ้าผู้รอหน้าวะเนี่ยหน้าเราตีรอแล้วเนาะท่านน่ะเปียงเนาะลูกก็ติไม่เปิ้ลถ้าเปียงยงนี่แหละถามเด้อถ้าอย่างเปียงนี่แหละสิได้บ่มองล่ะอาจารย์จูตีดาโกโกเมนน่ะโกตะตั้งจิรอเมียนมาล่ะ แม่นท่องจิไม่เมียพุ่นล่ะอะกูละพะแน่จอกละแม่นท่องจิละกูโคละบ่รอดล่ะบลูว่าอติไม่เปิ้ลพุ่นเนาะยงนี่ล่ะก็กั่วแต่อะกูตัวอติผิดติยะล่ะช่วยห้อมบ่จีล่ะช่วยติเตียนติยะล่ะอะเจ้าพุ่นรอหน้าวะล่ะกั่วหน้าวะรอเตียยะล่ะตุฏฐะอาจารย์มีสิล่ะเนี่ยไม่สิล่ะไม่รู้พุ่นเนาะพุทธะมาตาโลมีติมา วาเวเนี่ยวาจั่วมาลูกปริตติเสร็จแล้วเนาะเจ้าก็เปียก็ตั้วล่ะมาเหมียพุ่นเนาะเอ้อเดี๋ยววาเวเนี่ยวาจั่วทําดูวาจั่วก็ปูรู้สิล่ะบ่จองดูลูกแต่พวกตั้วแท้มาอุมาอะเพิ่นมาเปียวไก่งาไข่เป็นเท่เป็นเท่แม้ตะเรยั่วลาชั่น 73นี่ก็คงมั้ยเสร็จเลยเนี่ยมาโน่ลาบีเนี่ยจ้ะเราจองไว้แล้วอุปสงค์มันเปล่าที่อยู่มาบ่ลาได้เอ๊ะเลยเต็มมาบ่ไอ้ตาอคุกตั้วรอดาเฮ้มันเผาะแข็งอ่ะตะไคมันไม่สิอยู่ใช่ล่ะรู้ว่าตวยตั้วอยู่ดิเส้นน่ะเนี่ยน่ะกูเนี่ยตั้วรอดาอืมบีเรงกูตั้วเมงว่ามาบีเรงตั้วเมดาเพนี้ก็เลยตะเนหลานี่ก็ จากันตัวนี้อาชีพก็ต้อแท้มากว่าอาชีพก็หกเด้พบบ่มีอย่างงาทีนั้นเนี่ยแก่ปีอ๋อมาลาพุล่ะส่องกันส่องกันน่ะจี้ล่ะดูสิมามาลาพุล่ะตั้วเมนโหย่ายังตะไคไปมั้ยตั้วจี้แซ่ชาชุนั้นไม่แก่อ่ะพุล่ะกุตุล่ะอากุตุมีน่ะละทีน่ะทีน่ะอากุตุกวนแต่ตั้วจี้แล้วไม่ถุอู้บ่ทีน่ะบ่มองก้องล่ะ ငါပြောခင်ပြောက်တယ်ထက်မှာအာဟုတုကနောက်ကအရှိလိုက်သေးတာဗျရှိလိုက်သေးတာငါပြောခင်ကြောက်တာနဲ့မပြီးသေးဘူးကြာလားဟောလူထဲသေးလူထဲမထင်ဘူးလားသိပါဘူးအဲလိုရှိသေးပို့လို့တယ်တရားတိတဲ့ပုဂ္ဂိုလ်တူပြောက်ကတော့သွားတော့တော့အခုတ်သွားတာမို့ဆက်သွင်းတဲ့ခုတ်သွားတာနော်တခိုင်မှမရှိဘူးအဲ့တဲ့ငါပြောခင်ခုတ်ယူတဲ့ပုဂ္ဂိုလ်ယောက်ျားဖြစ်ရင်ကိုယ်ဖြစ်ဖြစ်ခဲ့ဘူးမှာပေါ့မင်
ชาวเวนี่ก็บ่รู้แหละบ่ปิดติดอูนี่อูนี่ก็เปี้ยอ๋องก็ชาดาบ่รู้ว่าชาลุไม่อยากชาลุไม่อยากน่ะไปแต่นี่มะแลแต่ทุกข์สัตว์ก็ตอกกันไม่ใส่นี่สิแช่นตาอ๋องนี่จ้าชาลุไม่อยากน่ะบ่รู้ว่าไม่แต่นี่ผู้ฮะสิแช่นตาอ๋องนี่ไอ้ดิสังฆีนี่โตจะตกไล่แต่คาจ้ะเนาะโหอ่ะเปี้ยมั้ยรู้ว่าสิทธิ์ปูมะลาเอ้มล่ะเอ้ยล่ะก่อนเนาะ เออแต่นี่เนี่ยมาอุมาเนี่ยอเนกก็เสร็จเนี่ยเป็นว่าอเนกขึ้นสาวกูตุ๊ชิอ่ะตะติ้งก็ไม่อยากพูเนาะเสร็จตะติ้งลงเนี่ยมาอ๋อเสร็จ 4 นี่แหละเนี่ยมันชี้พูล่ะเตะเพิกก็หล่นพี่แล้ววนลาจ้ะตุ๊ชิอ่ะတော့ไม่อยากพูเตะเพิกก็หล่นวนเนี่ยเนาะเอ้อถ้ากูตัวยงชี้พูไม่ก้องหรอกตังแก่มัตตราตัมมาทิฏฐิฌานะตัมมาทิฏฐิอุปัตตนาตัมมาทิฏฐิเมฆะตัมมาทิฏฐิโพตัมมาทิฏฐิจ้ะเอ้อถ้าแก่เพิกก็ยงชี้อ่ะเลยเนาะชีนานเนี่ยปุพพกามาวรามิเนี่ยจ้ะชีนาတော့မှန်တယ်ชีนาချင်းก็ไม่ดูเตปุกวน ชีสิบ่มองกองล่ะกงทุตะบาตาถั่วตาณบาตาถั่วตาดูแห่ล่ะกงทุบ่ถั่วตาเนี่ยถั่วตาတော့ไม่ช้านาบ่ล่ะเอ้อตัวเลยสินตาโอ้อแก้งจะดูตาบ่กงทุถั่วตาลูกก็ตาตาบ่กว่าอลุเคยชอกตากงทุถั่วตาก็อย่าย่อดาเฮ้ชีสิบ่มองกองล่ะเอ้อโหลเล่นล่ะจ้าชีนาเนี่ยบ่เคยกามาชีนาเนี่ยอจุเป้ดาเนาะไม่เจียสิกูเจียบ่ได้แม้แก่นเพิกก็ห่อมากว่า อเปวตัวน่ะอกุตุกะกุตุกะไม่ติโลอเปวตัวนี่จ้ะนะมาบาเมียตรุษเนี่ยปิดตาอตุริเกโลมอพุล่ะมาบาจ้ะอกุตุกะยังคิดจ้ะเนาะเอ้อดิแกมันน้าดิพุโลเด้ชี้ที่จอกายีก็วาวนจ้ะเนาะမျိုးดิมาเอ็งแข็งซ้ําปิ่นท่าล่ะบ่ตะชู่อ่ะตุเอ็งเต็งเนี่ยตะบ้าตาวันอยู่เด้เนาะตะชู่อ่ะตะบ้าโห 4 เอ็ง 5 เอ็งสู้แล้วตาวันจ้ะล่ะโหตะชู่อ่ะแล้วไปเต็งแท้เนี่ยปองบาลีบ่ ชีดาเนี่ยตามีตาบาไดเมนโหลแต่ไอ้ตัวเป็ดจริงแล้วตะโบ้ปิจาดาบ่เอ้อโหลกูซ่าดาเนี่ยอาคาเนี่ยปูโหลสั่นวนละตะตะแย่ๆชีเลอาคาเนี่ยปูแค่เด่นเนาะซ่าเนี่ยโหลเนี่ยต้องยกเอาตัวปีดาบ่ปีตัวก็จ่อลวนเนี่ยขาจ้ะเนาะเอ้อแต่ซ้ําแขนเนี่ยกูรองก็แล้มาตั่นๆปิดโหลดาเฮ้เอ้อเนี่ยซ้ําลงเนี่ยอีกเนี่ยเนาะดาอภีแล้มาตั่นน่ะ 2 ชีมามะซะนี่น่ะจ้ะมะซะนี่น่ะจ้ะมะซะนี่น่ะก็รู้ว่าแล้วถ้าที่ไม่รู้ไม่แตกนี่จ้ะถ้าบลูลงมั้ยตามตาบาดิซุยเลยอ่ะเนาะครับอภิอขွင့်ปิ่มเลยส่วนเนี่ยตูจวนคันปิ๊ดแล้วหนูซะน่ะมาဝင်มาบ่ครับไอ้นี่งวยก็ติอโพแก่นเนี่ยเคยจ้ะชีที่แจ้ตาว่าอสิเกลอชีเนี่ยเคยเอ้อถ้าจวนคันน่ะ 6件6件6件一样的6件先约嘛6件的奴山的嘛围着家奴山的围着奴进腰围着嘛飞飞的气就飞了就来老老的山落了不给山的奴进家的奴风衣啊身上的在那嘛不如来他这么带你不够对 เออตัวกูสีนาแต่งลูกๆมาซ่าดาเนาะค่ะเนี่ยเจงก็ซ่ามะล้องนี่เหรอเฮ้ยเดี๋ยวเราพ่อพี่พ่อพี่พ่อพี่สีนาก็ใช่ล่ะเนี่ยเจงก็ซ่ามะล้องนี่เนาะกูเลยไม่แต่งนี่กูบ่แต่พลูลูกอ่ะมันก็ซื้อจ้ะเนาะกูลงตั้งตาบาดิปีนี่ดาก่อเอ้อนั้นต้งล่ะจ้ะเนาะดิมีย้วยพ่อ ชื่อเจตระ6แกก็ดิมีเยอะเนี่ยแกก็โปต้งลงขึ้นตาบ่กว่าเอ้อนี่ยัวก็ถั่วละหน้าปองหน่ออกว่ามายีแค้นนี่สิเจียเล่สิเจเอ้อแต่บ่มาอากันลูกพุ่งนี่ก็จะมาแท้มิแล้วตะเรนต้งนี่ล่ะบ่เอ้อนั้นเตะพี่แล้วยีตอกอู้เตะชิโคอศีพยาเปียวจั่วบ่แล้วโตลาบ่แล้วไม่ชอบบ่ล่ะบ่านี่ติမျိုးတော့ก็จั่วมะโลเอ้อแต่แล้งก็ยีออกพุ่ดละมาเมียบ่ล่ะเมียบ่ไม่ออกพุ่ดกะเองลงไม่เจอบ่ล่ะ
ชวนทุกปาลาโลมันมีอ่ะบ่ชวนทุกบ่ปาผู้บ่สิเพียญาณนี่เลี้ยนน่ะยังมาอยู่ด้วยมาตะบี้โลกว่าลูสรยกได้เฉยมาช่าเลยอ่ะโหยังไงเสร็จน่ะทุกไม่ซ้าก็บ่นะตรุตาแลส่งขึ้นนี่แหละคณะส่งได้ล่ะบ่เอ๊ะเดส่งได้ทําไมโทรเลยพาเนี่ยเวแก่ผู้บ่เนาะเนาะกันทําไมโทรโตมื้อละกู้กูจะทานน่ะแค่เราได้เฮ้ไม่ชื่อคณะ นาวลาว่าอมกัวบ่ล่ะขะญาติเนี่ยทําไมทุกไม่ยอมมะล่ะยอมแม่บ่เนาะพลองอย่ายอมมะล่ะมันไม่อ่ะบ่ล่ะเสียแจ่อย่างยอมมาเสียแจ่ตะมีล้วยมาก็6แจ่เนาะเสียแจ่เนี่ยไม่ชั่วบ่ล่ะไม่ชั่วผู้ได้จ้าเอ้อถ้าโวยพี่ก็มาแก่ซะเนี่ยพุ่นเนี่ยเนาะตะมีล้วยผู้โปได้เนี่ยแจ่ซงเวมากว่าเสียแจ่ดอมวยนึงมวยนึงผู้มวยนึงผู้จ้าล่ะโวยแก่ซา ซาตรงนี้ไปได้กันแล้งก็ไม่ได้พลอกแก่ไปได้ตะกาลุไม่มีอ่ะพุ่นเสียแจกแก่ไปได้เพียงลงไม่ชอบพุ่นอ๋อไอ้เมื่อแต่ผู้แต่ในสวนโอ้จ้าที่เมื่อแต่ผู้แต่ในสวนนี่พุ่นอาการนี้กูรู้ว่านี่พุ่นนี่อาการนี้ผิดสังเกตอ่ะพลอกไปได้เสียแจกไม่แก่หัวมะล่ะแม่ตะแน่ดีรอก็แก่ทํามามากกว่าเป็นเนี่ยเช่นนี้มาตะแจกง้องลงไปได้เสียแจกไปแล้วก็เอ็นโอ้เด้แม่ แกติกะเตวะมะลาเปียวมาจ้าล่ะพุ่นเนี่ยสินน่ะโหตะโพพุ่นนี่อ่ะตะเกพุ่นแต่ในสวนนี่จ้ะเอ้พุ่นนี่สิทธิ์แต่ในดูแลฮะเอ้ตรุกว่าล่ะกวนสิสีนากะเลยเอ้รู้กว่าล่ะอันเสกนี่ตัวมาดิติญุโดยอกแกกะเนวจ้องมาตั้วติล่ะเอ้รู้อันนามะตันนวะเปียวตะกานี้นั่นน่ะพานน่ะชื่อโดนน่ะไม่ติดตาบาเปียขอเนี่ยขออาชิมยุ้ยลากันเนาะอาชิมยุ้ย ขอบญาณลาเมจ้ะไม่ชอบอูล่ะชอบเอ้าตาเนี่ยเปลี่ยนตัวรอดาบ่เปลี่ยนอีมวยยอกอาจารย์สิอ่องแค่ละไม่อยากมันมีปูล่ะมีครับอ่องแค่นี้เนี่ยตะมีนี่ก็แลอ่องแค่แล้วเจอรอดาเนาะเจอน่ะก็จะเพิ่นมาแลปรึกษาโลไม่มีอ่ะปูล่ะแต่แลมาสรุปว่าอธุคันปกคนนี่ด้้วยดาบ่ปิ๊ดอโจปิ๊ดนี่ไม่ปิ๊ดอ่ะปูล่ะเอ้อสรุปโหเวพี่ก็มาแก่เสร็จดิจ้ะเอ้อถ้าอัญญะปี้เนี่ยมายากันแล้ววันตาตะมีก็แล้ววันตาจะจ้ะ
ชื่อโลเปียงโลเมียตุตะกะติดตาขอมาโลมาแกเนี่ยมองจีนเนี่ยแกจีนยาโลติดตาลาวดาบ่เอ้ยแต่กูโลติดล่ะชั้นเนี่ยแกกูดิเนี่ยจ้ะชั้นเนี่ยแกกูดาบ่ชื่อโลอยอกเล็กเล็กบ่พูดาบ่อ้าวอโจบิเดบ่เปียวบ่อ้าวเอ้ยกะมาตู้ยกไปแล้วกูติดตามาเนี่ยกะวากวนโกแกงโลป้อบ่นี่เด้อจ้ะอ้าวเอ้ยกะชีมีอะลองกะซานะปี้ละกะอะตะบะตะทอง วันนี้ดีก็อาศัยจากกระซ้าเนี่ยอาจารย์อาจารย์จะท่องบุญญาตินาปีดีก็อาศัยจากเนาะสิทธิ์บวรดีก็อาศัยจากเนาะตะทีดีอาศัยจากเนาะติดตาเตนะมาตะทีดีตัวดากว่าตะทีดีตัวดาครับๆพระองค์เนี่ยอายะจากกองเลยเนาะครับๆอู้ดูดีก็ตะทีดีอช่องยะชินน่ะครับๆไม่ช่องยะจะไม่อยากติดตาจ้ะสิ้นละพอมากองล่ะ เออหลุเล่ล่ะพ่อไม่ก้องล่ะเออแต่อตุอยู่อ่ะมั้ยกว่าอันนางาบ่ชุ่งจิโรแหนนี่อยู่ป้อครับเชี่ยเนี่ยดอกขันนางาบ่เล่ล่ะพ่อไม่ก้องล่ะเออทีนางาตันพยาธิป้อตุ้ยดากะแหนนี่อยู่ทีนางาตันพยาธิตุ้ยดากะแหนนี่อยู่ไปตุ้ยเลยเนาะครับบาพี่โลตันพยาธิไม่ตุ้ยดาไม่ใช่ป้อครับเออแต่ไม่ใช่ปุโลยงจียินตันพยาธิโลช่วยเตียนโลเตียนไม่รู้တော့พุเนาะเล่ล่ะพ่อไม่ก้องล่ะครับ มรู้တော့ဘူးเนาะเล่นล่ะพ่อไม่ก้องล่ะเป็ดตะคาเปลี่ยนพี่တော့พยาไปได้ญ่านเล่นเนี่ยหลูโลไม่ทินพูล่ะทินบ่ครับพี่ดิโลไม่อยู่ล่ะอยู่ครับญ่านเล่นเนี่ยกันแซ่จิเนาะครับแซ่พยาก็ฉีพยาฉีพยาก็แซ่พยาบ่อนุโลไม่รู้หลုံเนาะครับมาได้ตบอไม่ตื่นครับไม่รู้ป่ะเปล่าเนี่ยตบอไม่ตื่นครับเจ้มาดาเนี่ยเปล่าดาไปตื่นเลยเนาะ 东西那块他在阿公里来，马达里表达个六六的差距低啊。七里应该的对的呀。七里应该不对，六个对吧？对吧？对了个，奶奶又不对的。骗人看那阿妈不？马里表的六地的，对阿拉干样？要为人贴地六地六撇的了。没撇，昨天他是阿达撇的，为了那爹娘谁让那么办？ มาเรียบเรียนลูกขันธ์ตาละงาละเวรณะเวรณะลูละเวรณะเวรณะเนละเวรณะเวรณะยมละเวรณะเวรณะมาเรียบเรียนแล้วแม่ละลูเนี่ยจะมาละเตญญาขันธ์นั้นเส้นโซระแม่นตัวละเสรณะเวรณะเตญญาเสรณะต้องคู่ป้องเนาะนามิขันธ์ละ 4 ဒီလေးပါပြီးဆုံးမှာဖြစ်သည်ဖြစ်တာနော်လူနဲ့ဇမလာနာမခန္ဓာလေးပါကာယအကြီးကလူဟုတ်ကဲ့မာမှုပြောမှုကလူဟုတ်ကဲ့ခန္ဓာဖွင့်ကြရယူပိခန္ဓာမရဘူးနာမခန္ဓာလေးပါနဲ့ယူပိခန္ဓာပေါ့ကာယမှာဖြစ်တာနော်ခန္ဓာပဲတွေ့နေ ช่วงเลยจอแหนนี่อยู่บ่แต่หลูแลไม่ตื่นแหนแลไม่ตื่นต้องเสร็จโหไม่ตื่นน่ะเลยไม่ใช่หรอกไม่ใช่หรือด้วยเนี่ยส่วนจะมาจะช่วยจะรู้ดิเออครับเตชาจะเล่นน่ะเนาะกูแม่นเลี้ยวอ่ะดิแต่แม่นเลี้ยวต้องอุขันธ์นี้เนี่ยตองบอกว่าจิแม่นเลี้ยวไม่เมียพุ่นเมียครับญูจิอ่ะอมตะจิโหลก้องน่ะบ่ชี้ติบ่มาก้องน่ะเอ้อนี่ญูแท้โหกาดิเซนเนี่ยแล่ปิ๊ดแล้วชาจิไล่เนาะ မျိုးတွေ့မလားအင်တွေ့မလားမျိုးတွေ့မလားလူတွေ့မလားလူတွေ့မလားလူဟာမျိုးဟုတ်ကဲ့လားအင်ကမျိုးဟုတ်ကဲ့လားဟုတ်ပါဘူးအဝေးကကြည့်တော့မျိုးကိုမြင်လာခွဲရှာကြည့်တော့တွေ့သေးရဲ့လားရှာကြည့်တော့မတွေ့တာမရှိရင်မျိုးအနေနဲ့ဆွဲရလို့တည်းရဲ့မလို့တော့ခုနော်ကဲအင်လို့မထင်ဘူးလားထင်ပါဘူးထင်ကြည့်တော့အဲ့ဒီအင်ကအမိုးတွေကိုအကုန်လုံးခွာကြည့်လိုက်နော် ตั้วเดอกงลงผุเลยถาบ่ตั้วแดนนี่ผุได้แดนนี่ผุเลยถาบ่ยกนิ้วผุเลยถาบ่กินท้องนี่ควาเลยถาบ่กระแบนนี่ผุเลยถาบ่เจี้ยนนี่ควาเลยถาบ่เชี่ยนนี่ผุถาบ่เยมานี่ผุเลยถาบ่แตงนี่กงลงผุพี่แล้วแตงนี่เล่นเลยถาบ่สู้ปงถาเองลาติสุวะบ่ติสุวะบ่ต้องว่าเองอนีนี่เมียนน่ะเนาะเอ้อก็ผุขึ้นแล้วเองด้วยล่ะติสุวะบ่เพิ่น ถ้าพี่รู้เองไม่ด้วยล่ะไม่ใช่หรอกเอ้อถ้ายงจีพูดรู้ล่ะไม่ใช่เองไม่ใช่พูดสอเองนี้เนี่ยซวยเสียรู้ได้ล่ะไม่รู้ญูชาแล้วไม่ด้วยหรอกหาใช่หรอล่ะไม่ใช่หรอกไม่ใช่หรอกญูนี้เนี่ยซวยเสียรู้ได้ล่ะเองนี้เนี่ยซวยเสียรู้ได้ล่ะ
ပြည့်စုဘောဘုံကိုဖျားပေးတဲ့ဉာဏ်လေးနဲ့ကံစံကြည့်ပြည့်စုဘောဘုံတွေ့တာလားမာနတွေ့မာနတွေ့ပါဘုရားမာနတွေ့တိတာကာယဝဉာဏ်နော်ပါပါဘုရားသူကနန်တရားမရပါပါဘုရားကာယကြီးနဲ့မာထရဇဘောကယုတ်တရားမရနှောင်းနှပါဘောပြည့်စုဘောဘုံလားနန်နေရပါပါဘုရားအင်းလားနန်နေရပါပါဘုရားညိုလားနန်နေရပါပါဘုရားလူလည်းမတွေ့နဲ့လည်းမတွေ့ อิงแลมาตรึกยัวแลมาตรึกญูแลมาตรึกบาดิโลมาตรึกไม่ใช่หรอกสิเสบ่มองก้องล่ะครับแกหลูโลไม่เข็นพุล่ะเข็นครับชื่อเดียวโลไม่อยู่ล่ะครับพยาธิได้ญีญนี่เนี่ยกังซั้นจิเนาะครับกูหมู่เอ้หมู่ไม่ตรึกล่ะตรึกครับกูดาอุณะดิซอบ่อีดาตีดาดิซอบ่กูฤอีดาตีดาตุมาละกายะวะ กูว่าแหน่เตียไม่อยากครับกูล่ะเอ้ยละก็ยกเตียไม่อยากแนวน่ะบ่ครับหลูล้าแหน่นี่ครับหลูบ่ตื่อล่ะชื่อโหลล่ะไม่ชื่อครับไม่ชื่อครับหลูไม่ชื่อแน่ก็ชื่อครับไม่ชื่อครับญาติมาก็ชื่อครับไม่ชื่อครับต้องเสร็จตรงมาตื่อครับไม่ชื่อครับอาชื่อโหลไม่ตื่อครับไม่ชื่อครับไม่ชื่อยังหลูซวยแน่ซวยญาติมาซวยซวยเสร็จโหลตื่อครับไม่รู้ครับเอ้าอย่างที่พูดโหลล่ะเนาะ เออหลวงพี่ขันธ์ทุกข์ก็เสร็จแต่กาลูเนี่ยจะมาตัดตัวไม่ตื่นน่ะไม่สิหรอกบ่มาสิขันธ์ทุกข์ก็เสร็จแต่เฉยมาเย็นตื่นจะรู้เปียรู้ป่ะไม่ต้องสกาญญาจะรู้เปียเย็นตื่นในสกาญญาเนี่ยคือปัญญาอายุงกว่าขันธ์ทุกข์ก็เสร็จแต่ก็ตื่นป่ะมั้ยเนาะเออรู้เล่ล่ะพอมากองล่ะเออล่ะอโลลุกได้เฉยญญ์อโลหรือไม่รู้ล่ะเออถ้าสิติปุรุษก็กว่าเนาะเออตื่นแล้วก็แนวไปตื่นเลยเนาะ ลูบาพี่เราไม่ตื่นแล้วไม่ใช่ครับติสุว่าบางว่าตื่นแล้วไม่ใช่ครับอีกก็ตื่นแล้วไม่ใช่ครับยัวก็ตื่นแล้วไม่ใช่ครับญูก็ตื่นแล้วไม่ใช่ครับต้องเสร็จตรงก็ตื่นแล้วไม่ใช่ครับเอ้อถ้ายงจีพุโลดิยงจีสวยอย่าหลุเตยล่ะไม่ใช่ครับอสวยอนิเนี่ยชั่วตั่วอย่าหลุเตยล่ะไม่ใช่ครับรู้อย่าแต้อย่าหลุเตยล่ะไม่ใช่ครับดานะก็ตีละเตยดานะเตยก็พระสุสุไม่เปรพุเนาะครับเปรล่ะ ดานะโกเปยมาลาคิฏฐาเปยมาลาคิฏฐาเปยมาลาคิฏฐาเปยมาตมถะโกเปยมาลาคิฏฐาเปยมาลาคิฏฐาเปยมาคิฏฐาตวะจันวิปากวะหมอบ่เนาะอ๋อหัวต้มมาจั่วตาเนิกบันแล้วบ่ฮ้อล่ะอกิฏฐาชุบพออติกะมาลาก่วยเอ้อหลุสิติบ่มองก้องล่ะเอ้อถ้าอสวยจุบพอหลูดาเนาะตื่อดาก็หลูเนี่ยจะมาลาไหนนี่ นายโยโลติหลูโลขอนายโยโลติแน่โลขอนายโยโลติจะมาโลขอนายโยโลติอภีโลขออเมโลขอตาโลขอตะมีโลขอขอพุล่ะขอครับตะมุสิอขอสิเนาะขอราเปล่าดาเมษาพะเปล่ะครับนี้รองอนันดาโลมขอล่ะขอตาโลอย่าฮู้เราโลมขอล่ะชื่อตะมีชื่อตาโลโลมขอล่ะ เนี่ยสัญญาเปล่าปาฏิเปรแล้วสิติบ่มองก้องล่ะหลูลุไม่ทินล่ะชื่อเดียวลุไม่อยู่ล่ะตื้อล่ะหลูล้าแหน่นี่เหรอไม่อยู่ครับญูล้าแหน่นี่เหรอไม่อยู่ครับยัวล้าแหน่นี่เหรอไม่อยู่ครับอิงล้าแหน่นี่เหรอไม่อยู่ครับติสุวะบงล้าแหน่นี่เหรอไม่อยู่ครับหลูล้าแหน่นี่เหรอไม่อยู่ครับแต่ตรุษส่วนซวยอย่าหลูติเหรอไม่อยู่ครับเอ้อถ้าบ่มาตะมุ่งสิอขอสิเนาะ เออทุกข์สิฌานเนี่ยตะมุ่งว่าดิเล่ล่ะบ่มองก้องล่ะเนี่ยยกกับปรมัตถะทิศาเนาะลูกก็ตะมุ่งละทิศาเนาะตุ่เนเนี่ยดูตะมุ่งทําไปตะมุ่งดาราเปเตียฮ้อจะไม่รู้หรอกสิติบ่มองก้องล่ะเออล่ะตะมุ่งว่าได้ขอว่าได้ปิ้วว่าดิกว่าเนาะครับๆชวนแล้วชวนแล้วพระภิกษุชวนแล้วจะตื่อแล้วก็อาชิมล่ะปรมัตถ์ก็ပြောว่าเพียงล่ะพระภิกษุชวนว่าไม่ชอบล่ะชวนแล้ว ปรมัตถ์ก็เลยไปจี้ในองค์เนี่ยပြောจําไม่ผิดเลยပြောจําไม่ผิดเลยပြောจะปี้แหงกว่ะตมุฏฐาขอดางวยล่ะแต่ตาตะมี้เนี่ยนามเป็นป้าล่ะครับหลูลุขอดาแน่ลุขอดาจมาลุขอดาเม็งมาลุขอดายอกจ้าลุขอดาตมุฏฐาขอดาวิสัยนิมิตแต่จี้หลูล่ะอศีแน่ไม่มายอกจ้าล่ะอศีแน่เอ้อหลุเล่ล่ะพ่อมากองล่ะอศีอยู่เป็ดขันธ์ตะเตียจี้ก็เลยสิทธิ์ยีหมุกจี้เนี่ยดูเลยรู้หมอบ่ล่ะ ยิ่งยุบก็ตัวเมียมันจะชิชะไปล่ะมงอย่าไปล่ะชิชิมงชิไม่เลื่อนล่ะอุจิตกาเวทนาญิสิมาปอดีมองบ่ล่ะ
ดอมเนี่ยตาเวรณาสิทธิ์มันพอดีดอมเนี่ยตาว่าสิทธิ์มันพอดีตาปัญญาอายุกว่าใช่หรือไม่ล่ะพ่อหมอกองเอริคันน่ะอายุเยอะกว่าตีหรอกตีเป๋หรือไม่ล่ะตีหรอกเป๋หรอกล่ะเนาะเอริคันน่ะเป๋กว่าเล่นเล่นยากะดอตาหมอผิดบ่มล่ะยากะสิดอตาสิหมอตาปัญญาอายุกว่าผู้กูตัดตอนเนี่ยญีรู้ผิดตาคันน่ะกูตุ้ยละกะผิดบ่มล่ะเอ้อสิดิบ่หมอกองล่ะ แกคันนั้นก็เตียก็ฉิอ่ะพี่แล้วมาเล่นละแต่ก็ตาเนี่ยตะมีเนี่ยตัวเนี่ยตองเนี่ยตองอยู่แล้วตองอยู่แล้วไม่รู้ว่าพูล่ะครับจาเป็นเนี่ยจาเป็นไม่รู้ว่าพูล่ะอย่างว่าแล้วอย่างว่าไม่รู้ว่าพูล่ะวันแท้เนี่ยวันแท้เนี่ยบ่แล้วก็ตีละว่าฉิแค่พี่แล้วลั่วมาบ่เอ้อสิดิบ่หมอกองล่ะสิ้นน่ะเนาะตมะโลภะวุฒิตมะโลภะตีละเนี่ยไม่ปี่สงล่ะตมะโลภะก็ตีละเนี่ยปี่สงล่ะ เออสตุเนี่ยเนี่ยตุปี้ไม่ตั้วพุล่ะปี้ครับแกลุกๆปี้แล้วเนวินมีซาตรงแล้วปี้ซะกูขันธ์น่ะเป็กกว่าญญ์แห่ปี้แล้วลงต้วยแต่คาจ้ะเนาะ 30 ตีดาก็ตีดาก็นอกขันธ์น่ะมะล่ะตีดาก็ตีดาก็ปิสัตตอกั่วขันธ์น่ะกั่วสิตีดาก็ตีดาก็กั่วเลยเป็นน่ะป้างงาลีลีตีชิดตัวโก